니체의 지혜 72편 남의 인생에 참견하기 좋아하는 사람의 소름 돋는 심리. 이게 다 너 잘되라고 하는 소리야. 부탁하지도 않았는데 내 인생에 참견하고 훈수 두는 사람 주변에 꼭 있죠? 착각하지 마십시오. 그건 당신을 걱정해서가 아닙니다. 자신의 망가진 인생을 마주할 용기가 없어서 당신의 인생으로 도망친 것뿐입니다. 스스로의 삶에 만족하는 강자는 남의 인생에 관심이 없습니다. 남의 흠을 잡고 가르치려 들어야만 자신의 알량한 우월감이 채워지기 때문입니다. 그들의 훈수는 쓰레기통에 버리십시오. 당신의 인생을 책임지지도 않을 사람들의 소음표에 흔들리지 마십시오. 이 영상이 마음에 드셨다면 구독과 좋아요 부탁드립니다. 자기 인생 하나도 제대로 건사하지 못하면서 오늘도